น้องอ๊ะอาย จบบ่จบหล้า หอบของขวัญรางวัลอันดับที่ 1 มาฝากย่านุกับพ่อนก พงศกร กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวข่าวสารเกี่ยวกับน้องอ๊ะอายเช่นเก่าเช่นเคย ทุกๆ เช้าเฮาต้องเปิดหัวข้อมาเกี่ยวกับน้องอ๊ะอาย ท่านผู้ชม มื้อวานนี้ก็เป็นมื้อหนึ่งที่สำคัญต่อชีวิตจิตใจของเด็กน้อยคนหนึ่งเนาะ บรรดาทีมงานของเสียงวิหกนำหน้าพาทางโดยบอสนก แล้วก็บอสนุ ท่านผู้ชม แล้วก็ย่าลำ บวกใส่กับพ่อๆ แม่ๆ FC ผู้ที่เป็นแฟนคลับของน้องอ๊ะอายต่างก็แสดงความดีอกดีใจต่อผลสำเร็จของน้องอ๊ะอาย ปัจจุบันนี้ก็คือจบ ป.6 เป็นที่เรียบร้อยแล้ว เทอมหน้าเทอมที่จะมาถึงนี้น้องอ๊ะอายก็จะเข้าเรียน ม.1 ท่านผู้ชมเนาะ อันนี้ถือว่าเป็นผลสำเร็จอันใหญ่หลวงเด้ น้องอ๊ะอายบ่มีเวลาไปเข้าโรงเรียนนำหมู่ คนที่มารับใบประกาศนำน้องอ๊ะอายนั่น ได้พักแต่เสาร์อาทิตย์ เหลือนั่นเขาก็มีหน้าไปเรียนอยู่ห้องเรียน ไปโรงเรียนทุกมื้อทุกมื้อ แต่ว่าน้องอ๊ะอายนี่เว้าตามซื่อ คันสิว่าละจับปลาสองมือ จับปลาสองมือ แต่น้องอ๊ะอายก็ได้รับใบประกาศนำหมู่ นั่นหมายความว่าจั่งใด นั่นหมายความว่าน้องอ๊ะอายต้องพยายามคูณสอง อันคนที่ไปเรียนทุกมื้อทุกมื้อหั้นน่ะ กว่าจะได้ใบประกาศ มันบ่แม่นของง่าย แต่ว่าน้องอ๊ะอายสามารถได้ใบประกาศนำหมู่ จบนำหมู่ นั่นหมายความว่าน้องอ๊ะอายสมองเป็นเลิศ นั่นหมายความว่าน้องอ๊ะอายต้องเมื่อยก่อนหมู่คูณสอง ต้องเรียนหนักคูณสอง เพราะเวลาเรียนของน้องนี่มันมีน้อย มันมีน้อยคือจั่งใด หนึ่ง เวลาเรียนนี่ต่อมื้อหนึ่งมีเวลาเพียงแต่ชั่วโมง 2 ชั่วโมง แต่เวลาทำการทำงาน บางมื้อก็สอดแจ้ง ขึ้นคอนเสิร์ตสอดแจ้ง สอดแจ้งบางมื้อ เพราะฉะนั้นแล้วเวลาเฮ็ดเวียกหลายกว่าเวลาเรียน เวลาเรียนมื้อหนึ่งมีแต่ชั่วโมง 2 ชั่วโมง แต่หมู่นี่เวลาเรียนของหมู่นี่มื้อหนึ่งนี่ 5 6 ชั่วโมงต่อมื้อ แต่ว่าน้องอ๊ะอายจบนำหมู่ นั่นหมายความว่าคนอัจฉริยะ บ่ผิด คำนี้บ่ผิด ท่านผู้ชมเนาะ หลังจากมื้อวานนี้พ่อนก พงศกรก็เฮ็ดมาลัยเป็นช่อดอกไม้ ไปเซอร์ไพรส์น้องอยู่ที่งานรับใบประกาศอยู่ที่โรงเรียนสำเร็จเสร็จสิ้นแล้ว ข้อยก็คิดว่านก พงศกรน่าจะเอาลูกเอาเต้ากลับมาบ่ หลังจากที่เขารับใบประกาศแล้วเนาะ พ่อแม่ไปแสดงความยินดีแล้ว ทางโรงเรียนก็ยังมีการจัดกิจกรรมอำลา เขาเอิ้นจัดกิจกรรมอำลา มีการผูกคอต่อแขน น้องอ๊ะอายก็ได้ถูกเชิญไปนั่งเคียงคู่กับครูอาจารย์อยู่ทางหน้าหมู่เลย ได้ไปเฮ็ดพิธีผูกคอต่อแขน หลังจากนั้นก็มีกิจกรรมอื่น โดยเฉพาะคือเล่นฟุตบอล หรือภาษาลาวเอิ้นว่าเตะบาน เตะบาน แล้วก็ทีมของน้องอ๊ะอายเนาะ ฟุตซอลว่าซั่น เตะชนะเลิศได้เฮ้ย ชนะเลิศจนได้คว้ารางวัลที่ 1 เอาโล่รางวัลนั้นกลับคืนมาหาหลังเวทีพุ้นนะ แม่นบ่ กลับคืนมา กลับคืนมาให้วงเห็นเฮ้ย มีทั้งโล่รางวัล มีทั้งนี่ เหรียญรางวัลห้อยคอมานำ ท่านผู้ชมเอ้ย มาเนี่ยย่านุก็เห็นแล้วบัดนี้ผ่านหน้าย่านุ ย่านุก็อดบ่ไหว จับกล้องถ่ายมาถ่ายบันทึกวิดีโอทันที ทำดีต้องย่องยอสรรเสริญ คนเก่งต้องมีรางวัลให้ รางวัลแนวใด พวกเจ้าพากันไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันช่วงต่อไป ไป มาดูหน่อย ได้อะไรเหรอ อะไรเหรอลูก อะไรเหรอ อันนี้คืออะไร ถ้วยอะไร รางวัลอะไร มาพูดดีๆ ไม่ได้ยิน ฟุตซอล รางวัลที่เท่าไหร่ลูก 1 ค่ะ รางวัลที่ 1 อ่ะ ปรบมือ ปัด เออ ดีใจด้วย ดีใจด้วย ดีใจกับทุกคนนะ ดีใจกับทุกคนนะคะ โอ้ คุณครูก็มา ขอบคุณคุณครู นักเรียนกี่คน 12 คน ให้รางวัลคนละ 200 บาท เออ วันนี้ บอกปัดถามบอก ฮะ โอ้ ดีใจด้วย อันนี้ครับ มันคือสัญญาณโอเค เออ เอา ดีใจด้วยกับทุกคนนะลูกนะ โอ้ เก่งมากเลย อันนี้คือเอารางวัลมาอวดใช่ไหม ใช่ค่ะ เอามาอวด หนูจะเอาคนละ 200 หรือว่าจะเอารางวัลรวมกัน 2,000 200 ค่ะ ไล่พวกเราจะเสียเปรียบ ทุกคนเห็นแล้วหรือยัง คือว่าย่านุนี่นะ คือสุดยอดหลาย สุดยอดหลาย อยากให้ลูกเป็นคนดี อยากให้หลานเป็นคนดี บ่แม่นว่ายามใดก็สิมาแอบอ้างว่า เออ หลานเฮ็ดบ่ถูกบ่ต้อง แล้วก็สิว่า เป็นหยังมึงคือบ่เป็นลูกของคนข้างบ้าน เป็นหยังมึงคือบ่เป็นคืออีนั่น เป็นหยังมึงคือบ่เฮ็ดคืออีนี่ เบิ่งลูกเขาแม้ เฮ็ดแนวนั้น เฮ็ดแนวนี้ ไปโฮงเฮียน เฮียนหนังสือก็เก่ง ได้ที่ดีที่หยังต่างๆ อย่าสู่ไปสมเทียบแบบนั้น เบิ่งลูกเขาดูล่ะ เป็นนักกีฬาเก่ง เบิ่งลูกเขาดู สร้างหาเงินหาคำมาได้บักหลายเดือนหนึ่ง คันเว้าแบบนี้นะ จิตใจของเด็กน้อย มันสิจดจำไว้ตลอดชีวิต มันสิว่าเจ้าบ่ฮักมัน ถ้าอยากให้เป็นคนดี ต้องสั่งสอนแบบย่านุ ต้องสั่งสอนแบบบอสนก พงศกร บอกลูกว่า เฮียนหนังสือนี่นะ ได้ที่เท่าใดบ่สำคัญ ขอให้ลูกเป็นคนดีของพ่อก็พอแล้ว เป็นลูกคนดีของพ่อของย่า และขอเฮ็ดอันใดให้มันจบนำหมู่ก็เพียงพอแล้ว เพราะว่าเวียกงานการสร้างพ่อมีให้ลูกแล้ว พ่อมีบ่อนรองรับแล้ว เพราะฉะนั้นแล้วบ่ต้องถามเลยว่าไปแข่งขันกับไผเนาะ มื้อวานนี้ย่านุ ขอเพียงแต่หลานสาวอาอายจับโล่รางวัลมา แล้วก็ถามว่าไปเฮ็ดหยังมา โล่รางวัลอีหยัง โล่รางวัลฟุตบอล ฟุตซอลว่าซั่น โล่รางวัลฟุตซอล ยกทีมเลยน้องอาอายมากับคุณครูผู้ที่เฮาฮู้จักมักหน้า คุ้นหน้าคุ้นตา พากันเข้ามาหา บอสนุก็ได้ยินหลานว่าแนวนั้น ได้เอาโล่รางวัลมาอวดมาอ้าง มามอบให้ ก็ขอแสดงความยินดีนำ โดยการมอบให้คนละ 200 ทั้งทีมเลย เห็นบ่ล่ะ เออ 200 ทั้งทีม น้องอาอายก็เจอแจ็คพอตได้เงิน 200 กลับไปซ่อยพ่อซ่อยแม่ซื้อข้าวซื้อน้ำ ท่านผู้ชมเอ้ย นี่ความดีนะว่า เฮ็ดแบบนี้แหละ เด็กน้อยเขาก็จะจดจะจำไป ต่อนี้ไปเขาเฮ็ดอันใด เขาก็จะบึกจะบืน ให้มันได้ประสบผลสำเร็จ ท่านผู้ชมเนาะ เออ เฮ็ดแบบนี้บ่แม่นว่ามันบ่ดี มันดีเด้ เฮ็ดดีต้องย่องยอสรรเสริญ ต้องมีรางวัลให้กับคนเก่ง แล้วเด็กๆ น่ะ เฮาจะบ่ต้องไปสอนเขายาก เขาต้องบึกต้องบืน ถ้ากูอยากได้เงินใหม่ กูต้องบึกต้องบืน ให้มันมีความประสบผลสำเร็จ เอาไปอวด เอาไปอ้างย่า เอาไปอ้างพ่อ เฮ็ดแนวนี้แหละ แล้วสุดท้ายแล้วเด็กน้อย เขาจะมีไฟอยู่ในดวงใจเขาเลย เนาะ เขาจะมีไฟอยู่ในดวงใจ คันกรณีว่าเขาบ่ได้แม้ มึงคือบ่เฮ็ดคืออีนั่น มึงคือบ่เป็นคือลูกเขาแน่ ถ้าเว้าแนวนี้ ลูกจะมีแต่ความตกต่ำลง ตกต่ำลง สุดท้ายก็เสียผู้เสียคน ขอย่องยอสรรเสริญ ย่านุของน้องอาอายเฮ็ดดีเฮ็ดถูกแล้ว ครูก็ยิ้มเป้ยยิ้มเป้ย หมู่ครูก็ยิ้มยิ้มนะท่านผู้ชมเนาะ เอาคลิปนี้เอามาฝากมาต้อนกันตอนเช้าๆ ความจริงแล้วมันเกิดขึ้นตั้งแต่มื้อวานนี้แหละ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็พากันคอมเมนต์มาใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี บ๊ายบาย